যেসব মেয়েরা এবার শীতে 1 মাস ধরে স্নান করবে না সেসব মেয়েদের নাম ছি ছি। সিমরান, কোয়েল, প্রীতি, খুশি, সুইটি, বাবু, পায়েল, মুস্কান, রিয়া, তুমিও, হ্যাঁ তুমিও, সানন্দিতা, পৌলমি, পিউ, নিকিতা, স্নেহা, জায়া, तमन्ना, काव्या, दिव्या, सोनिया, रानी, वर्षा, पूजा, रीना, टीना, जिया, अनामिका, अर्पिता, त्रिशा, साक्षी, संगीता, मोमिता, सुप्रिया, आनन्ना, मोनालिसा, साना,